ఎవరు కట్టని గుడి, ఉలిముట్టని స్వామివారి విగ్రహం, చేయని పాదములు, తొవ్వని కోనేరు. సుమారు 700 సంవత్సరాల పురాతనమైన మన్యంకొండ దేవాలయం. మన్యంకొండ అంటే మునులు తపస్సు చేసిన కొండ కాబట్టి మునుల కొండ అని తరువాత మన్యంకొండగా పేరుగాంచింది. ఇక్కడి స్థల పురాణం ఏంటంటే కేశవయ్య అనే మునికి వెంకటేశ్వర స్వామి వారు కలలో కనిపించి మన్యంకొండ అనే గుహలో తాను వెలిసి ఉన్నానని, నిత్యం పూజ సేవలు అందించాలని కోరగా కేశవయ్య గారు మన్యంకొండని ప్రచారంలోకి తీసుకువచ్చారు. అప్పటి నుంచి స్వామివారికి నిత్య సేవలు, పూజా కైంకర్యాలు కొనసాగిస్తున్నారు. అలాగే మన్యంకొండ పేదల తిరుపతిగా, రెండవ తిరుపతిగా పేరుగా తీరితే తిరుపతి, తీరకపోతే మన్యంకొండ అన్నట్లు తిరుపతికి వెళ్లలేని వారు, తీరిక లేని వారు ఇక్కడ స్వామివారిని దర్శించుకుంటారు. ప్రతి సంవత్సరం మాఘమాసంలో దాదాపు నెల రోజుల పాటు ఇక్కడ స్వామివారి బ్రహ్మోత్సవాలు చాలా ఘనంగా జరుగుతాయి. కేశవయ్య గారి కాలం నుంచి ఇప్పటి వరకు అలహరి వంశీయులు ఈ ఆలయానికి ప్రధాన అర్చకులుగా, ధర్మకర్తలుగా వ్యవహరిస్తున్నారు. ఇంతటి చారిత్రక ప్రాధాన్యత కలిగిన పుణ్యక్షేత్రాన్ని మీరు కూడా తప్పకుండా దర్శించండి. ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకోండి. మరిన్ని డీటెయిల్స్ కోసం యూట్యూబ్ లో ఫుల్ వీడియో ఉంది, చెక్ చేయండి. థ్యాంక్ యూ. ఓం నమో వెంకటేశాయ.